It is love in my life. Nothing seems been going right. I feel like I'm alone in this world. Outside breaks in. This falling right down. 그러나 이제는 너희가 죄로부터 해방되고 하나님께 종이 되어 거룩함에 이르는 열매를 맺으니 그 마지막은 영생이라. 죄의 삭은 사망이요 하나님의 의사는 그리스도 예수 우리 주 안에 있는 영생이니라. 아멘. 우리 과거에는요, 죄의 몸이었기 때문에 죄를 이길 수가 없었지만 이제 우리는 예수 그리스도의 십자가로 죄에서 완전히 해방되어 죄에서 벗어났기 때문에 죄가 더 이상 우리를 주장하지 못하기 때문에 지면 바보인 거예요. 여러분, 죄에게 지고 있다면 여러분 바보인 것입니다. 분명히 죄를 이길 수 있습니다. 고로 우리가 지난주에 말씀드렸습니다. 우리는 죄를 지을 수 없고 죄를 지어서도 안 되며 죄를 능히 이겨야 합니다. 할렐루야. 자, 두 번째로 예수 그리스도의 십자가로 말미암아 죄로부터 해방되어 이제 우리는 의의 종으로 내어준 존재가 되었어요. 고로 우리는 순종의 종, 의의 종, 하나님의 종으로 의의 무기를 가지고 거룩함에 이르러 거룩한 열매를 맺는 자가 되어 영생을 얻어야 합니다. 죄로부터 해방된 자는 하나님의 종이 되어 거룩함에 이르는 열매를 맺을 때 영생을 얻게 되는 것입니다. 할렐루야. 곧 23절의 말씀처럼 여전히 거룩함이 이르는 열매가 아닌 죄의 삭을 낸다면 결국 사망인 거예요. 이제는 예수 그리스도의 십자가로 말미암아 이제는 의의 무기로서, 의의 종으로서, 순종의 종으로서, 하나님의 종으로서 거룩한 열매를 맺는 자가 되는, 결국 그 거룩한 열매를 맺어 예수 그리스도 다시 오실 때에 주님 앞에 열매를 드리는 영생을 거두는 우리가 되어지길 소망합니다.